ကနေပြီးတော့ကျုပ်တော်ကွန်မြူနတီပါတီကကယ်တင်လိုက်ပြီဒီကရှိကိုကျုပ်တော်ကွန်မြူနတီပါတီကအုပ်ချုပ်သွားမယ်ဒါကိုခင်ဗျားတို့ကောင်းကောင်းမှတ်ထားပါအားလုံးညီလိုက်ခင်ဗျားတို့ကြုံမိကိုအားလုံးနာခံရမယ်ကျုပ်ဟာစစ်သားပဲစစ်သားပြီးပြတ်ပြတ်သားသားအမိပေးမယ်ကျုပ်ပေးလို့လောက်ဒါပဲကျုပ်ကတော့အပြောသမားမဟုတ်ဘူးပြောတာဟောတာတွေကတော့ဟောရေဘောအဝန်ကဝင်လောက်သွားလိမ့်မယ်ဝါရသင်္တင်သားတွေကသ
ये बोलो मैंना कौन सांता है हसा पाला सुआ कमियारो जनोरो बमाने गए लुलाये वो तूरो युपे दले भापे दले ने सुरा रिया अलग हाँ न्यानी रात अलग हाल लेने रारुए ये बोलो वो माइंडाई नेजन आपसे लुला भी लो पल्ला उसे ज़्यादा ओने बिरे कमियारो जनोरो ये बमाने गए हाँ नेजे ब्रिटिश ये चुंबुआ मावे सीधे रे सुरागु ये बोरु लेले ने ने युंगी जावा नाउ दच्छे हसा पाला सोया का तुरो सुन्या ब्रिटिश ये नेजे को लुल्ला ये टाइप वो मशीन नोया वे ईजी चुयु लेने लुल्ला ये याद है लो थोड़े चनोड़े वा वही भी जीलाई चने हसा पाला सोया हाँ ये बोरु वो लेने रे न्याने रे ये वालो हस्ता पाला सुवा ये अखले न्याओ मखान्या ने दी मैं ये वालो लुल्ला ये सो रहा लन्ने का ही टोला भी टाइम यूज़ हुए बैठो मामे यावू बैठो मामे यावू ऐडी लोगा ये वालो यो अमावी लुरुजी तिया लोगो तक के मचाव दिन खाने ने लुल्ला ये सिम्यो वो यावू जिन्नो दो ये कम्युनिस्ट पार्टी हा तो लां ये जी को सानी भी जिन्नो दो ये बमा भी कम्युनिस्ट पार्टी हा लन्ने कहीं तो लां ये जी को सानी भी जहाँ भी रे तीनों तो लां ने नियमा कम्यारो म्याचे मतिया स्वेज़ ने अच्छा का जिन्नो दो हा नेजे बीड़िशा कोडा तो लां ने रहा हूँ नेजे ये ले बाजे विज़बाउ पस्सा पाला सुवा कोडा चुटू तो लां ने जिन्चे ऐ भी अच्छा टुए वो ठाउ भी रो जिन्नो दो
communist, tolong ye tamrojigo. Indai ada apa jawa? Migo yang gong tau kahnya apa sura? Lele nenek jeda jahkan. Tilo aku ni tawa lah le, tercaja gong mahupa. Jenaruk kujo tu lama mabau. Ye baru ye kujo goda. Sesu bi jenaruk tau kahni aja cepat. Kai, nak semua ye jeda tercaja gong jenaruk yoga me. Aku ceng kama, neja ye lepasi, disebab. Lekai itu pasal balas suaku. Padu mama matau kano. Padu mama matau kano. Bahaya tak le? Pasal balas suaga. Alolol ni aku biarkan ini. Kami aru mienya. Tapi lu dance dua orang matau kano le. Jenado. Kami aru ye. Tolong ye jihada. Aku aru mien. Jenado lu dance le lu tu sanau. Di suya ha. Jaja mak. Meja si lari oleh, kami ada orang meja, aman aja nih, meja meja, jenaruh pihau dengsi. Tanah ni bawa kau kian, peluga mama tau kan dorai, pasal balas tu ya ha, tu lulu biasa ni bisu ini, jenaruh alam ni kau bintol hamu lulu malah kian. Di luar pasal balas ni, dah asura orang mana tengah muda, di luar cuci apa? Hello, kau dia pasal balas, mana dah? Ni orang ni buat apa? Ni ada cerita jangan apa ya, jenaruh meja si orang ya, buat apa? Eh ni apa ni ya? Di luar pasal balas, kau sorang lagi mac? Di luar lakukan ni kau tengah ni apa bimaya? Jangan pasal balas muka bau. Jangan terus ni lepas awam pasal bau. Tapi mac, macam macam jimat mac juga kau jimat. Terus luar luar ni cepat cepat ni dah ni. Di luar si jipi orang ni dek kau mici orang mula umur lama. Jangan mesti lu mera. Hei, toto, tengah siem ni ni, ye baru kau bau. Mau boleh jangan balu balu di luar ni. Jangan mesti yang tak mera balu, jangan mesti yang mera balu tak mera ni. Toto, jangan. Jadi biar ni barat ya. Jono dolan ya. Lulu kuni ya mah. Aumnya naik meh ya. Di luar jangan lu sih. Aku lu jangan naik meh ya. Kau dah tahu. Tua sama dia. Tua dia juga bersih dia sama. Jodoh sejajar lu dia. Kau biar mana bepen ni. Hey, ye boleh. Di masjid sekarang cawe. Di pasar tu jual kopi cokelat ni. Luar ni mah pasar kau ni sih yang masih sumber mi. Aku sih bi. Kau lah. Kau. Jono, jono. Bapa, bapa. Dia tu apa siapa ni? Tukar barang. Tunggu awak lepas solat ni. Di kiki mah, lepas solat, mesti bapa buat apa? Oh, cakap kiki lah. Belum ada lepas masuk. Lepas solat ni, lepas mah dia tak pada dia tak buat solat. Belum ada apa kita lah, apa siapa? Aku tak ingin sampai dua kali pun lalu. Mama ada kemana? Kemana dia? Di luar sampai kejar malah lalu. Kau jadi? Eh? Siapa kamu lalu? Eh? Siapa kamu lalu? Macam mana kamu jadi begini? Tapi me, dia malah ngamni neng nau ide. Turut dulu itu gu, ngaji neng nyabi dok. Ni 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 lau, ngah kamu kami ni lau ini dia. Jin ten ya cuci dua lau, baca saya rumah lau kum ya di ye. Tak kancah mah boh ha, tak ni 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 lau, di kau ni kan suam eh ini dia. Jin dek ya cuci dua lau mah boh. Eh boh ha. Karena jin aja mah jadian juga, si mamu kita lau, jadi merau malah kum ya di ye. Merau ini dia, merau. Tapi me, di kau ni dua bulan lagi lau, bujang memu ni dah. งาข้ามนี่เนี่ยน้องอีดีนะดูเลยก็ข้ามสระก็มาเลยเนี่ยเจ้าบ้านเชียนเจ้าบ้านเชียนมันไหนงานยืดมาอีพินนี่มาคุ้มมาแบบตีเลยเจ้าจะเอ็นเอาเยอะเลยยืดจีนี่ดากูเจ้าบ้านเชียนกูมีอะไรเชียนจะมาลาบุสุ่ยเนี่ยเนี่ยบ้านเชียนเอ็ดินใช่เอ็ดิน Lale, lale. Jadi di thagai, tu bija. Neo, neo. Kamiaru di bija si deh oli. Jono lu tuai nama u no. Kita tau kan ya tapi, deh lah. Kamiaru guni ma bawa mana? Jono lu tolan ye, ma awam yang utara jono lu si. Pasal balas suap siungca bido. Jono lu suap telan ye dia. Kamiaru di bija si deh oli. Tuai ni tu gua, kong lu bija mana? No, jala. Tapi bija, bija ma bija. Jono, kaya dia ma terjima bula. Tau bai. Kalau di luar sana, memang asal. Hey, yang ni aja sana kuat. Tunggu sahun ni jawab aja kuat.
ทุบพี่เลยจนต้องอ่ะชื่ออะไรปูเบ้จังมาเลยครับตอนนั้นอีอองซีจินลงมาเฮ้ยไม่ไหนจบถ้าเยาว์เดียวปั่นในน้าไปกว่าชุดๆชุดดาบบ่เปล่าจีบ่าจีบ่าถ้าไปได้กูอยู่จนต้องตุลุเปล่าสิคุณเป็นคนอ่ะจ้าจังมาบาตุลุเปล่ามาเลยกว่าได้เลย เจ้าสิเท่าไรครับผู้หญิงจะรู้ข้อรอดีที่ตัดจีจิมังว่าข้อท่าตุ้ยได้ปุ๊จี เอาเช่าไรอุตส่าห์รู้ขณะบูเร่ปลงนี่หรอเจ้าตัวต้องรู้ยังไม่เป็นเบาอย่างอุตส่าห์รู้บูเร่ปลงดีฮะแน่แน่ยะยะบูเร่หกบูบูจีเลยโลตายะเดบูเร่บูเร่บูจีที่นั่นมาชีเลยมาไม่ชีบ ยังว่าไงเชลุเลยทำเลยยังว่าเรียกเจ้าเลยไม่กวนเรียกเจ้าบ้าเลยเอาเหี้ยให้เชลุไม่ยังว่าอยากเกิดแล้วล่ะงั้นสาวงั้นสาวไปเลยใส่ชาบ้าปะเป็นไปได้สาเลยไม่ได้เลี้ยงยาวตัวบ้าไปปะพี่ว่ามีชีวิตรู้ไปรู้สาไปยังไม่สาเลยงั้นสิ่งเงี้ยได้ไปก็เข้ามาเลยก็เข้ามาเนี่ยเฮ้ยเชลุน่ารักดีกว่ามีดีกว่าเฮ้ยของล่ะ ยังว่าเว้ยกูคุยกับเรื่องไอ้ยามยาเลยต้องรู้เรื่องมาอ่ะพี่กูจะมองมีอะไรพี่แม่กูจะมองโอ้ยยี่เดี๋ยวมากูคุยในเรื่องกูคุยกับเรื่องไหมเฮ้ยยังว่าเรื่องไหมทิ้งลงทิ้งลงทิ้งลงไปแล้วมองว่า Sí, va.
ขนาดนี้ดิรอดีล่ะโอเคซื้อไปเลยบุญดาก็ไม่ล่ะดาตะคูก็รวยโหลกงมาไว้บุญดาเลดอป้ายชินแล้วไม่พอวุบุญเนี่ยเราพวกเราเลยเราพวกมาช้าๆบ้าๆขึ้นนี่เลยสรุปบุญนี่แหละติดแต่ไอ้เนี่ยเออดาเลวเราเราพวกฉันท้าแกบ่บุญนี่แหละวิสกี้นี่ตะหม้อเราหม้อไล่พี่รอ สิกเล็กนี่ตะพาลอกพาลายอ่ะเนาะเราก็สมัครกูกวนต้อมแท้เนี่ยบุญนี่ล่ะตาว่าเต็มไม่บาละแม่งาเปียวแม่หน้าท้องโทษแต่ดุยะบะลอกซินเอ๋ยสรว่างาไม่ตีเว้นี่บ่าดาใบแม่โทษแต่ดุยะปี่ดูลูดูยี้เตียลงด้วยตะส่วนจูหาหมู่ท้าเนี่ยจะประมาตําเนาะตาอยู่อีรอเมนแลไอ้แท้มาป่าเด้เย้บ่ตอกไว้มาล่ะลูกเข้าบ่าละบุญสิตต้าสู่ล่ะสอเยฉะเยสอขายเนี่ยตัดติชิยสิตต้าผิดตาเว้ยสวยสกาตะลงลงมาเนี่ยสกาหมู่กูป่ะ ဒါပေမဲ့တဝက်တပြည့်တော့မှန်တာပေါ့ကွာကုတဲ့အားနည်းတဲ့လူတွေကိုတက်တက်ညာညာနဲ့ပေါင်းနေဆက်ဆံနိုင်တဲ့နှလုံးရည်နဲ့ပြည့်စုံမှမင်းတို့ဒုတဲ့တွေမှာတကယ်ဒီမိကြပြီးရဲဘော်အစ်ခေါ်ရအကွာဟုတ်ပါလေဘုရားအပြင်မှာထွက်ပြီးတောင်းညာနေတဲ့ဓမြတွေတခိုးတွေကွန်မြူနစ်တွေပြည်သူရဲဘော်အရေးဂျုံတွေတက်ကိုနှိမ့်နဲ့အစင်တန်းကိုရောက်ကုန်မှာပေါ့ကွာနားလည်ပါပြီဘုရားကျွန်တော်လည်းဒ
ตะเนียเพียงลีเบ้อุโลบอกกว่าเบ้อุโลดาขอได้อกองป่องเนี่ยอุญุหมอกูกว่าน้องซุงจ้ารอกว่าแลยงยีตาอากูได้สิตาสุรุษิเนี่ยไม่สิอากาตะตะตาဖြစ်တယ်กว่าอีတော့เมี้ยอ่ะสุรุษิเนี่ยปิดูลูตุยีอ่ะพูพูโลหมုတ်ท้าနိုင်လောက်တော့တယ်ဗမာတတ်မော်သားပဲလုံမလားခေါနာတော့ငါပြောခဲ့တယ်လီเบ้อุတို့တကြာမြောက်တို့လို့ပဲလုံမလားပြောလို့ပါဟေ့ကျွန်တော်တကြာမြောက်တော့မလို့ပြခြင်း ลีเบ้อูเลยไม่รู้ปะสินะจนเอาบาล่ะจนตําหมอตาปี้ๆเว้ยอีซีๆนี่ปะดิบูยี้เอ้ตารุกว่าตารุตารุโหยี้จะเสร็จแล้วบารู้เนี่ยตะจี้เมียโหโหดีปลิ้นเล้นี่ดิห่าจนเอาปิ๊ซี้เล้นี่ดิบาครับเนี่ยอ๋อไก่เงี้ยล่ะไปชิงบ่อยมาล่ะกว่ารู้แต่ตุยอ่ะตารู้อคุณอยู่ล้วยตรงซ้าเลิกนี่มั้ยสุยิงอี้ขันญามาดิปิ๊ซี้เล้นี่ซ้องกูชามาบ่กว่าถ้าก้าวน่ะบ่กว่าไอ้กูตั้วรอดเลยเนาะจมตาจี้ ที่เจ้าหน้าอูยามมวยกฤษณะเนี่ยปัดตะบี้တော့ปล่อยย้ายถ่าลิเนี่ยเทียนบ้าไม่ตีล่ะเดี๋ยวตีเลยเนี่ยเปล่าซ้ําหมดเจ้าพูดတော့จนเราไม่ตีผู้ครับเนี่ยพอดีอุปสิทธิ์กูจะไม่ตีတော့ตีบาดาเพียงอุปสิทธิ์ก็บ่รู้ตีเลยตีล่ะเปล่าซ้ํามาบ้ามาจောက်นี่เนี่ยเปล่าตาเปล่าบาดาพอดีเนี่ยแล่ญาตาเมดาหุบเด้ล่ะบ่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 กอมมิวนิสต์พวกก็ชื่นชอบเขาโหลจนเราเปล่าป่ะล่ะ เจ้าตัวนี้ป่ะเราบ่เอาอะกะเหล่งน่ะตู้โคเรนขอป่ะล่ะจนเราโคเรนเนี่ยตู้ยัดเสร็จแต่ก่อนมั้ยเยอะอะเปียขอไปฉุบท้าให้ซ้ําก่อนฮะต่อออดิจิเมยอเพียงอะเปียซี้เลยยอไล่ยินล่ะซี้เหยล่ะเนี่ยซี้มาเลยเค้าจะช่วยเลยเจซุติมมาเลยเค้าเนี่ยเจซุติมมาเลยอ่ะเนาะวนตาไป โอ้นี่มาดิเจื้อดิมาดิจีอ่ะตอกตอกอ่ะติดเลยล่ะตอกไปเฮ้ยโอ้ดิอันนี้ชื่อเตยออกมาล่ะเอ้ยตั้วเนี่ยโดดไล่กันเลยเนาะไก่ตะจีจุ๊ดๆชื่อเตยเลยมึงอยู่ไม่ผิดกูตายมึงเจอเสร็จกูโดดบาเลยเว้ยตะล่ะอุบัติเหตุดานี่จี้ท้าไล่บ้างเนี่ยเนาะนั่นสิ
Kalau awak mesti sabar di sini dah. Kau abis pihak mana kau? Dah bawa mai. Ya, bawa mai. ยาเยรนาแต่ยาเยรนาตั้งยาเยรนาเยรนามีตรงมาดูกูยูซีเลี่ยมีเล่ามวยสิ่งกูปูจะปูมีกระดาบอีกระดาบยาตัวชูอาจังยังคุ้มใจยาวเลยสิ่งนี้ตัวสิ่งเชี่ยกูสิ่งเย่มาเก่งกว่าอยู่สิ่งช้างตาเนี่ยเจ้าอย่าบาลูสิ่งพยา ดีกันเลยไปขี่ชุดดำมาลูกอุดมมาขึ้นนั่นดูสิจะมาลาบีเล่มลูกเว็บอย่างมาเว็บมองอ่ะเบนเน่เบกูขี่ชุดมาดูฮะกูยังมองอ่ะที่นี่อุ้งซาตมีอยู่ที่เดียวมาแล้วโอเคแต่เนี่ยตอนนี้ทุเรศอุดมจะไปบล่ะพามีอารมณ์กูมาจะไปบล่ะพักจีดามองอุยอ่ะฮะเย่บอบอยู่เลยก็เจ้าเขาจะไปมีแค่จีเรียกว่า ก็มีนิดเดียวก็มาไม่ต้องเลยมันยิ่งเลยบุเย่บอบอยู่ก็อากูท้าบีดอกะต้องเข้าใจบีมเข้าไปเลยมาเว้ยมาเว้ยข้าจีก็เต้โทรเลยกว่าที่เย่บอบอยู่เลยฮะไอ้ยังน้องก็มีโอเจต่อหลังยี่ตั้มมาดอเลยก็ทุกหลังเลยปกเลยมาบูลากว่าเข้าไปเลยอุยเข้าไปเลยไอ้ที่ตรงนั้นเราตัวยานเนี่ยนั่งกันตัวเส้นส่งจูบอ่ะมูทามบีดอกะกูรับไปลูกพี่จ้าเรา มาเว้ยมองกูให้กูว่าดีเย่บ่เข้าเนี่ยมาป้าเอาเงินเตี้ยมหกผู้ละเข้าไปเลยอุยเข้าไปเลยจำไว้ไหมจุนอ๋อก็เสียบีดอตั้งกับทัวร์บีก็เอาลูกกูลงนี่กันละโอ้ยลูกเล่าจะส่งบีอ๋อเย่บ่พอสิจีเทมาเลยพี่ยองก็มีเงินสี่บียาดูลูกจีนเนี่ยลูกด้วยกูจะเอาชาติมาดิพี่ยองต้องไปเว้ยอุยอ่ะเตี้ยเนี่ยเดียวเชิดทัวร์จ้ะพ่อจีเลยพ่อเงี้ยพ่อเสยพ่อเสยพ่อมามาพี่เอบีกูรอโต้โคนี่เลยต้องยันดูคอมมิวนิสต์เนี่ยป้
ตัวเราเนี่ยมาเข็นหน่อยเฉิงก็รอเตเรเลยเว้ยสิรอเลยคาจีอ่ะไม่ก้าวมาบ่มองเอมองเนี่ยอู้มาซ้าตะหยอกจีๆมามาเยลูกดีไอ้คาเป็ดจีมาอ้าโกยะมะล่ะหมัดป่ะตูก็ต้อโคคอมมูนิตี้นี่อะกูตะคาแย่บ่อยู่เลยอ่ะนอกถ้าต้อโคจะเพียงคาจีก็เตซู้ตะกวยใส่ไม่ชอบวะเนี่ยอู้ยาใส่ไม่ชอบวะเนี่ยบะมาลูลูจีอ่ะลูดุแม้ซันดาเนี่ยเตเหมี่ยวย้วยกောက်ถ่าได้อซูยากูก็ไจ้ตัดจะบาเลยอซูยากูเผ่าชะจีเอง
मैं साना ने रात शौचालय जा बारे ठीक है जाऊं लेगो खुद टॉक खोने रे कम्युनिटी टू ये वो अभी देगो ती देखे मारे या ती देखे मारे ती आऊं ने चलो लोग मारे या कहीं डाने चलो खुल जाओ चलो की ठप्पो पिंजरे जाले देखने दे लो बा पाओगे ना पाओ मार करने भी मत या मखा बाजी ने को ตัวจ้องยะเลยมั้ยทีนี้บ่ฮู้จำเราลงว่าจนเอาชุบขึ้นแต่คว่มาตัวว่าจนเอาแต่จับบ่ดาบิเม้ยี้บ่พี่เนี่ยตะบงพี่กุ๋นพี่เค้าเนี่ยตั้นโตเลยบ่มูโหลุนี่เอ็นนี้มาจับมาแล้วก็ไม่ขึ้นน่ะพี่เนี่ยจำเราได้บ่ป่ะเนี่ยเนี่ยอาจีดาบ่อืมแต่แล้วบ่มูจนเล่นแค่ยังมีจอกขึ้นแต่พอดีวาระพะสาเวสาตานี่กู นอกจากมาลุแลกูลาพี่อยู่ในเนี่ยคู่เนี่ยชะทํามาก็ไม่ก็ขะเหมยตัดดิกูอะญาจิฉิจูดิกูยมขะเหมยเตี่ยวแค่ยันตุเนเด้กูเล่นน่ะมาบาเบ้นะตะกาเนอะคู่โหลตาเยสาด้านนี่เนี่ยไต้ป่วยวนยะแม้ลุสุดามันรวยผู้เปีย ทีโลบ่บ่ฮู้ยาซ้ําบีสนซ้ายย่าดาบ่ต้ายบีด้วยโซยซ้นซ้นซ้าซ้าอหมู่ท้างแก่ดาด้วยบ่มู้แลตีมาบ่เปียคู่เนี่ยคามาเย่บ่ผู่ดิอเมมาอย่าบ่ลุกผู่ยาจนเราต้องมาตาวนชื่อบาเด้อีนี่ดีมาเบนนี้เนี่ยผิดๆดีกองนี่อลุเมียเนี่ยของเค้าจะจุษาตามดามาจุตุผู้มาอะแก่ชื่อช่องแล้วนักไก่ตะบองสู่เอียนผิดติ๋มเบ้พี่แต่คาจายกอมมูนิตี้ยอเย่บ่ผู่จุตุต้ายติ๋มเนี่ยไม่มุล่ะ ไอ้ดิโลเค้าเนี่ยเพี้ยวโจซาနိုင်ငံလို့ရှိရင်ခင်ဗျားတယောက်တည်းဟာကျုပ်တို့အဖို့မှာဖြစ်တမ်းမဟာကြီးတစ်ခုလောက်တံခိုးရှိမှာပဲဗျာသိချပါဗမုယာသိချပါကျွန်တော်တာဝန်ကိုကျွန်တော်သိပါတယ်ဗျာဒါနဲ့ကျွန်တော်သွားလိုက်မယ်ဗမုသိစားပါဒီတော့ရံခွေ เฮ้ยยายไม่เอาไม่เอาจุกบาดีชิโลเลยเปียสกามะยานะเก้ยโชชิจุเลวะลุชิยาเลยเปียจุมาบาดีชิโลเลยสกามะยานะตั้วมาละมาไล่ครับกว่า